హాయ్ అండి. మా ఫ్రెండ్ ఒక ఆవిడ అడుగుతుంది, యూట్యూబ్లో కూరలు, చేపలు, మాంసం ఇలాంటివన్నీ పెడుతున్నావు కానీ కోడికాళ్ళు ఎప్పుడైనా వండావా, ఒకసారి యూట్యూబ్లో వండి చూపించు అని అడుగుతున్నారు. వండుదామని నేను కోడికాళ్ళు వండడం పెద్ద బ్రహ్మ విద్య అని చెప్పి నేనే వండుతున్నాను. కావాల్సిన పదార్థాలు కోడి మాంసానికి ఎలా వండుకుంటాం అలాగే ఇంకా కోడికాళ్ళు షాపులో తెచ్చుకొని శుభ్రం చేసుకున్నామండి. శుభ్రంగానే ఆవిడ చెప్పింది ఎలా చేయాలో చేశాను. వండమని చెప్పింది ఆవిడే కాబట్టి ఆవిడే చెప్పింది ఎలాగ చేయాలో.